레브라도 멍. 도도와 도베르만의 신비한 바다 모험. 현? 우리 음료수 마시면서 기다리자. 네. 왜 이렇게 물고기가 안 잡히죠? 어? 잡혔다! 예, 이제 당겨보자. 도베르만 삼촌, 제가 도와드릴게요. 너무 커. 어? 다들 어디 갔지? 멈춰! 겁먹지 마. 지금 바로 끌어올릴 테니까. 꼼짝마. 도베르만 삼촌, 물고기가 힘이 없나 봐요. 우리가 해냈어. 놓쳤어. 배에 물이 들어와요. 빨리 양동이로 물을 퍼내. 배가 가라앉아요. 그거야. 자, 도도, 얼른. 정말 큰일 날 뻔했어. 도베르만 삼촌, 여기가 어디예요? 어. 우리 어떻게 돌아가요? 전화로 도움을 요청하자. 네. 멍. 레브라도 경장입니다. 경장님, 도베르만, 도도, 너희 어디야? 여기는 핸드폰이 떨어졌어. 바보야! 도베르만 삼촌, 배가 부서지고 있어요. 좋은 방법이 없을까? 저기 섬이 있어. 노를 저어서 가보자. 네. 거의 다 왔어요. 도도, 조금만 더 빨리. 도도, 꽉 잡아. 휴, 살았다. 도베르만 삼촌, 너무 더워요. 목도 마르고요. 마실 것 좀 찾아볼게. 코코넛? 우와, 코코넛 나무가 엄청 많아. 나만 믿어. 자, 우와, 도베르만 삼촌 최고예요. 맛있다. 하나 더 먹을래요. 이거 보세요. 다리 달린 코코넛이 도망가요. 저건 코코넛 크랩이야. 코코넛을 제일 좋아하지. 돌아갈 방법이 생각났어. 헤이야. 코코넛 토치랑 코코넛 크랩. 아이디어를 줘서 고마워. 출항 준비. 통화 기록에 따르면 여기서 연락이 끊어졌어요. 그렇다면 근처를 살펴보자. 알겠습니다.
저쪽에 무언가가 있어. 확인할게요. 도베르만 선배의 양동이에요. 다행이야. 이쪽으로 가면 분명 찾을 수 있을 거야. 네? 저건 뭐지? 선장님, 파피용, 저희 여기 있어요. 도베르만이랑 도도야. 삼촌! 이제 괜찮아. 정말 대단해요. 코코넛으로 배를 만들다니. 저희는 힘든 일이 생겨도 겁먹지 않았어요. 절대 포기하지 않고 주변에 있는 물건으로 구조 장비를 만들었어요. 저희가 선물도 가져왔어요. 우와! 코코넛이 엄청 커요. 고마워. 제 이야기를 들어보세요. 저랑 도베르만 삼촌이 정말 환상적인 모험을 했거든요. 우와, 정말 멋진 모험이었겠는데? 꼬마 선장 체험. 너무 기대된다. 우와, 엄청 큰 유람선이에요. 사람 진짜 많다. 여기가 우리 반이야. 밖에 바다도 보여요. 도도, 우리 나가서 놀자. 좋아요. 안녕, 꼬마 친구. 무지개호 유람선에 탑승한 걸 환영해요. 나는 북극곰 선장이에요. 선장님, 너무 멋져요. 오늘은 꼬마 선장 체험의 날입니다. 그럼 제가 배를 운전할 수 있나요? 물론이지요. 신난다. 저는 꼬마 도도 선장이에요. 저희는 무지개호의 선원들이에요. 여기가 선장 조종실입니다. 우와, 정말 멋져요. 엄청 큰 운전대네요. 우와, 돌고래예요. 곧 출발할 시간이군요. 꼬마 도도 선장, 선원들과 함께 출발 준비를 합시다. 좋아요. 야, 저는 꼬마 도도 선장입니다. 상황을 보고해 주세요. 승객들이 모두 탑승했습니다. 출발할 수 있습니다. 배에 닻을 올렸습니다. 출발할 수 있습니다. 파도도 잔잔합니다. 출발할 수 있습니다. 출발. 꼬마 도도 선장 아주 잘했어요. 이제부터는 펭귄 부선장이 조종을 맡을 겁니다. 자, 갑판 쪽으로 가서 순찰합시다. 여기 정말 시끌벅적해요. 고마워요, 꼬마 선장님. 천만에요. 어지러워요. 조심해요. 아기 하마는 아마도 뱃멀미를 하는 것 같군요. 누워서 쉬는 것이 좋겠습니다. 깊게 숨 쉬어요. 좋은 냄새. 선장님, 점심 식사 준비 다 됐습니다. 좋아요. 신난다. 저희 점심 먹으러 가요. 여러분, 식당에 오신 걸 환영합니다. 다양한 음식을 준비했으니 편하게 즐겨주세요. 아, 진짜 맛있겠다. 빨리 먹고 싶어요. 우와!
제가 도와드릴게요. 고맙습니다. 조심해요. 아이, 고마워요, 꼬마 선장님. 고마 선장님 정말 잘했어요. 어? 저도 배고파졌어요. 그럼 우리도 밥 먹으러 가볼까요? 네? 정말 맛있어요. 무슨 일이지요? 어서 조종실로 돌아가야 해요. 앞에 큰 얼음이 있어요. 저만 믿어요. 이번엔 더 거대한 얼음 덩어리가 있어요. 속도를 높여서 부딪히지 않도록 피해야겠어요. 무사히 지나갔어요. 예! 도도 정말 훌륭하게 잘했어요. 이건 도도에게 주는 고마 선장 훈장이에요. 너무 좋아요. 도도의 성장일기. 오늘 저는 유람선의 꼬마 선장이 되었어요. 멋진 조종실을 구경하고 갑판을 순찰하고 유람선에 맛있는 음식을 먹었어요. 그리고 북극곰 선장님과 함께 얼음 덩어리를 피해 안전하게 유람선을 운전했어요. 선장님은 유람선의 지휘관이에요. 지도를 보고 방향을 잡고 선원들을 지휘하며 우리의 여행을 안전하고 즐겁게 만들어줘요. 친구들 모두 기억했나요? 멍! 감기 걸린 레브라도. 삼촌, 바다야. 좋아. 도둑 잡아라! 거기서! 쉿! 레브라도 경장님. 네. 우와, 삼촌 정말 대단해요. 다 네 패스 덕분이야. 어? 비 온다. 어서 돌아가자. 삼촌 괜찮아요? 괜찮아. 감기인가 봐요. 제가 의사를 불러드릴게요. 의사 선생님, 삼촌이 아파요. 도도 걱정하지 마. 이 진료가 끝나면 바로 갈 테니까. 의사 선생님 언제 오시지? 아하! 도도 의사 등장! 삼촌, 제가 진찰해드릴게요. 우선 감기에 걸리면 온도계로 열을 재고 삼촌, 해주세요. 삼촌 열이 엄청나요. 열을 내려야 해요. 훨씬 낫죠? 잘못 붙였다. 휴. 다행이다. 바이러스다. 창문 열고 환기해야 해. 우와, 바이러스가 다 나갔어. 잠들었다. 쉿. 레몬수를 마시면 감기가 빨리 나으니까
삼촌에게 레몬수를 만들어줘야지. 내 레몬! 잠깐 거기서! 잡았다! 삼촌, 레몬수예요. 도도 고마워. 좋은 방법이 있어요. 꿀을 넣었어요. 우와, 너무 맛있어. 이제 다 나은 것 같아. 와, 다행이에요. 누구지? 도도 나야. 의사 선생님, 어서 오세요. 레브라도 경장님 많이 나아지셨네요. 약만 조금 먹으면 다 나을 것 같아요. 다행이다. 도도 정말 잘했어요. 의사 배지를 드릴게요. 전 이제 꼬마 의사예요. 예! 도도의 성장일기. 오늘 도도는 정말 대단했어요. 꼬마 의사가 되었거든요. 감기에 걸린 레브라도 삼촌을 돌봐주었어요. 체온을 재고, 해열 패치를 붙이고, 창문을 열어 환기하고 비타민을 보충했어요. 그랬더니 삼촌이 순식간에 나았어요. 만약 몸이 너무 아프면 빠르게 병원에 가야 해요. 어린이 여러분 모두 기억했나요? 멍! 3명의 레브라도. 나는 부지런한 아기 꿀벌. 도도, 어? 그림을 다 그리면 가방에 챙기렴. 내일 학교에 가져가야지. 그리고 이 장난감도 제가 받을래요. 기다려요. 도도가 갑니다. 안녕하세요. 안녕하세요. 저는 푸딩이에요. 도도 있나요? 안녕, 푸딩. 나 도도야. 도도, 내일 학교에 내 장난감을 가져오는 거 잊지 않았지? 장난감? 생각났다. 내일 꼭 가져다 줄게. 장난감이 어디 있지? 블록 밑에 있으려나? 슈퍼 강아지다. 이번 화는 슈퍼 강아지가 젤리 괴물을 물리치는 편이야. 도도, 할 일을 먼저 끝내고 TV를 봐야 한단다. 오늘 슈퍼 강아지가 젤리 괴물과 싸운단 말이에요. 지금 아니면 못 본다고요. 하지만 이것 좀 봐. 도도 네가 해야 할 일이 이렇게나 많잖아. 레브라도 삼촌이 여러 명 나타나서 내 일을 대신해주면 얼마나 좋을까? 레브라도 삼촌이 3명이 됐잖아. 1호 삼촌, 제 책가방 좀 싸주세요. 나한테 맡겨. 응? 2호 삼촌, 푸딩의 장난감을 찾아주세요. 내일 학교에 가져가서 돌려줘야 해요. 나만 믿어. 3호 삼촌, 선생님이 내주신 그림 숙제를 해주세요. 식은 죽 먹기지. 하하, 최고다. 그럼 난 슈퍼 강아지나 봐야지. 학교에 갈 때는 준비물을 잘 챙겨야 해. 잠깐만요. 학교에는 그림책 한 권만 가져가면 돼요. 다른 것들은 필요 없다고요. 만능 가방 모드 시작. 그만 넣어요. 가방
가방이 터질 것 어. 같아요. 야, 학교 갈 준비 끝. 봐, 이렇게 매면 하나도 안 무거워. 너도 매볼래? 좋아요. 저도 해볼게요. 무거워요. 못 일어나겠어요. 괜찮아. 내가 들게. 가방이 돌덩이처럼 무겁지만 삼촌이 도와주니까 너무너무 좋아요. 삼촌이 3명이라니 너무 멋져. 어떤 게 푸딩의 장난감이지? 이건가? 아니면 저거? 모르겠다. 그냥 다 가져가야지. 도도, 푸딩의 장난감을 다 챙겼어. 모두 다 해서 총 99개란다. 99개요? 푸딩은 저에게 기차 하나만 빌려줬는데요. 보세요. 이건 제가 아끼는 공룡이잖아요. 어떤 게 푸딩의 장난감인지 몰라서 그냥 다 챙겼어. 아이고, 하나씩 다 꺼내서 정리해야 하잖아요. 이럴 줄 알았으면 처음부터 내가 할 걸. 도도야, 어? 그림 숙제 다 했어. 벌써요? 어디 봐요. 이게 뭐예요? 도도 너야. 앉아서 TV만 보고 있잖아. 잘 그렸지? 아니요, 제가 언제 그랬어요? 하나도 안 멋있잖아요. 걱정 마. 그럴 줄 알고 내가 다른 그림도 그렸어. 자, 이건 어때? 봐. 삼촌, 왜 저를 이렇게 그렸어요? 내가 본 걸 그렸을 뿐이야. 여기 봐. 장난감이 어질러진 부분도 아주 똑같이 그렸다고. 이 그림은 선생님께 절대 보여주지 않을 거예요. 친구들이 제가 쓰레기장에 사는 줄 알겠어요. 그럼 넌 어떤 그림을 원하는데? 난 내가 본 것만 그릴 수 있단다. 저는 더 재밌고 멋진 걸 그리고 싶어요. 예를 들어 잔디밭에서 공중제비를 돌거나 큰 성을 만드는 거요. 정말 멋진 생각이다. 하지만 그건 내가 대신 그릴 수 없어. 그럼 제가 그릴게요. 자, 정말 잘했어. 아기 레브라도 대 아기 도베르만. 슈퍼 강아지. 내가 잡지 못하는 범인은 없다고. 삼촌이랑 도베르만 삼촌은 어릴 때부터 친한 친구였어요. 꼭 그렇진 않았어. 우리가 어렸을 때 우와, 멋진 경찰차다. 레브라도. 도베르만. 너도 경찰차에 타려고? 먼저 도착하는 사람이 타는 거야. 내가 먼저 왔어. 저기 봐, 아이스크림이야. 우와, 아이스크림. 경찰차는 이제 내 거다. 할아버지 동장에 이야이야야. 시끄러워. 경찰차 내 거라고. 거기서 망토맨 등장. 우와, 망토맨. 지금 가요.
내 거야, 내 거. 이쪽으로. 아니, 난 저쪽 갈 거야. 이쪽이야. 싫어. 얘들아, 위험하잖아. 빨리 멈춰. 경찰차는 이제 내 거다. 나도 놀고 싶은데. 도베르만. 울지 마. 우리 같이 놀자. 정말? 네가 먼저 타. 고마워. 꼬마 경찰 출동. 잡았다. 이제 네가 타. 거기 서라, 봄이. 잡아보시지. 그렇게 서로 나누면서 우리는 둘도 없는 친구가 되었지. 피자 왔다. 맛있겠다. 구름아, 너 먼저 먹어. 먹어. 진짜 맛있다. 같이 먹으니까 더 행복해. 도도의 성장일기. 오늘 삼촌들의 이야기를 듣고 알게 됐어요. 삼촌들도 어릴 땐 장난감 경찰차를 갖기 위해 다퉜대요. 하지만 나누는 법을 배우고 가장 친한 친구가 되었대요. 저도 구름이와 피자를 나눠 먹었는데 더 맛있게 느껴졌어요. 함께 먹고 함께 놀고 함께 나누면 2배의 즐거움을 얻을 수 있어요. 친구들도 맛있는 것과 재밌는 것을 나눠본 적이 있나요? 멍! 함께 힘을 모아요. 드디어 엄청나게 맛있는 아이스크림을 샀어. 우와, 멋지다. 거의 완성된 로봇이었는데 다 선배 때문이에요. 오랫동안 줄 서서 산 아이스크림인데. 내 로봇! 내 아이스크림. 선배 때문이에요. 너 때문이야. 선배 때문! 너 때문. 선배 때문! 너 때문. 왜 이러지? 곧 훈련 시작한대. 너희 왜 그러고 있는 거야? 이건 초강력 본드예요. 본드가 다 마른 후에야 뗄 수 있어요. 뭐라고? 그러면 너희 훈련은 못 하겠네. 할 수 있어요. 순발력 훈련 시작. 장애물 뛰기 훈련 시작. 점점 높아지잖아. 균형감 훈련 시작. 너무 느린 거 아니야? 선배가 더 느려요.
맛있는 냄새. 스파게티다. 스파게티. 하지마. 잠깐, 너희 둘 다 배고프지? 배고파요. 그럼 서로 움직이는 걸 도와야지. 스파게티를 먼저 가져온 다음 피자를 가져와 봐. 오. 토마토 소스 넣어야지. 강한 팀은 따로 움직이지 않고 함께 힘을 합친다고. 네, 금방 가겠습니다. 악어 거북 도둑단이야. 자, 얼른 잡으러 가자. 이번에도 엄청 많이 훔쳤네. 내 것도 남겨줘. 대장님, 여기요. 조심해. 음식은 안 떨어졌어. 못 일어나겠어. 내 거야. 두 방에 각각 나눠져 서 있군. 흩어져서 체포하자. 너희 괜찮지? 걱정 마세요. 할 수 있어요. 경찰이다. 도망가자. 경찰이다. 왜 밀어? 먼저 먼저 밀었어. 도베르만. 파피오. 잡을 생각 마시지. 얼른 가자. 거기서. 우리의 힘을 보여주지. 경장님이 지원이 필요해. 우리의 힘을 알겠지. 서둘러. 이제 더 이상 각자 행동하면 안 돼요. 힘을 모아서 함께 움직이자. 왜 갑자기 멈췄지? 전원은 우리가 껐어. 이런. 잡았다. 악어 거북이들. 도망가자. 못 일어나겠어. 모두 마찬가지야. 조용히 좀 해. 예. 우리에게서 도망칠 수 있는 악당은 없다고. 너희 손 좀 봐봐. 본드가 떨어졌네. 경장 수첩 함께 적어요. 친구들, 협력은 매우 중요해요. 힘든 상황일 때 각자 행동하지 않고 서로 도와야 해요. 그럼 어떤 어려움도 극복하고 이겨낼 수 있어요. 모두 기억했나요? 배고픈 애벌레의 모험. 배고픈 애벌레 놀이터 도착! 신나게 놀아. 나 빨간 애벌레가 됐어. 나는 파란 애벌레. 나 노란색이야. 안녕 친구들,
배고픈 애벌레의 모험 게임에 온 걸 환영해요. 저는 오늘의 심판이에요. 같은 색의 사탕을 모을 때마다 몸이 길어져요. 길어졌다. 너무 재밌어. 주의하세요. 게임의 비결은 교통 안전을 지키는 거예요. 네, 기억했어요. 출발! 어? 기다려. 모두 화이팅! 아? 길어졌다. 우와, 파란 사탕. 내가 먼저 갈 거야. 멈춰. 아이고, 걸렸어. 뭐야? 왜 다시 짧아졌지? 규칙을 어기고 안전 울타리를 넘어갔기 때문에 사탕이 사라진 거예요. 네, 괜찮아. 안전한 육교로 가면 돼. 우와! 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 길어져야지. 우와! 사탕 꽃밭이다. 슈크림, 우리 횡단보도로 건너가자. 횡단보도 너무 귀찮아. 그냥 가로질러 가면 빠른걸. 횡단보도가 아닌 곳으로 건너면 아주 위험해요. 꽃이 엄청 많아. 내가 제일 긴 애벌레다. 우와, 도도 꼬리가 엄청 길다. 나도 사탕을 더 모으러 갈래. 배고픈 애벌레들 주목! 보너스 스피드 라운드가 열렸어요. 황금 사탕을 모으면 엄청 길어질 수 있답니다. 기회다. 1등은 내 거야. 나도 질 수 없지. 우와, 황금 사탕이 엄청 많아. 전부 내 거야. 꼭 1등 할 거야. 푸딩, 슈크림, 빨간불에 건너면 안 돼. 괜찮아. 지금은 차 없잖아. 큰일이야. 내 사탕. 차가 없어도 빨간불에는 절대 건너면 안 돼요. 네. 우와. 예! 내가 제일 긴 애벌레다. 모험 끝! 제일 긴 배고픈 애벌레는 도도! 축하합니다. 꼭 기억해요. 길을 건널 땐 횡단보도, 빨간불에는 멈춰야 해요. 알겠어요. 다 같이 케이크 먹자. 우와. 자, 고마워. 도도의 성장일기. 오늘은 푸딩, 슈크림과 함께 배고픈 애벌레 놀이를 했어요. 근데 친구들은 마지막에 빨간불에 건너는 바람에 사탕을 잃었어요. 맞아요. 도도는 교통안전 규칙을 잘 지켜 가장 긴 배고픈 애벌레가 되었고 우승을 차지했어요. 여러분도 길을 건널 때 꼭 교통안전에 주의해야 해요. 빨간불에는 멈추고 초록불에 건너요. 횡단보도를 이용하고 난간을 넘거나 장난치지 않아요. 어린이 여러분, 모두 기억했나요? 자동차 랜드. 자동차 랜드에 도착했어. 너무 재미있겠다. 어?
다들 너무 위험하게 운전해요. 보아하니 여기 교통경찰이 필요해 보이네. 맞아요. 교통안전을 수호하자. 출동! 자전거는 차도 위에서 타면 안 돼요. 멈추세요. 조심. 아휴. 아기 갈색 곰, 당신은 규칙을 어겨서 벌금을 내야 해요. 네? 자전거는 자전거 전용 도로에서 타야 해요. 네, 알겠어요. 안녕히 가세요. 예. 도도, 이 차도는 방금 공사했으니까 안전고가를 세워놓자. 네, 이렇게 하면 차들이 피해갈 수 있겠네요. 너무 좋아! 너무 많이 탔잖아. 큰일이야. 히야. 살았다. 차에 너무 많이 탔어요. 벌금입니다. 네? 다음부터는 그러지 마세요. 너무 위험해요. 죄송합니다. 견인차, 도움이 필요해요. 우와, 도베르만 삼촌이다. 오늘은 견인차 운전사예요. 전화 왔어요. 여보세요? 피피토끼입니다. 운전하면서 휴대폰을 쓰다니. 어서 가서 막아야 해. 아이스크림? 나도 먹을래. 좋아, 안녕. 위험해. 운전하면서 휴대폰을 쓰고 안전벨트도 안 맸네요. 벌금 2장입니다. 아? 2장이요? 피피토끼, 다음부턴 꼭 운전에만 집중해야 해요. 알겠어요. 도로가 막혔어. 헬리콥터, 도움이 필요해요. 저 왔어요. 비용 누나다. 우와. 이제 우리가 나설 차례. 교통경찰 임무 완료. 도도 정말 잘했어. 도도의 성장일기. 오늘 도도는 정말 멋있었어요. 자동차 랜드에서 꼬마 교통경찰이 되어서 모두에게 운전할 때는 안전벨트를 매야 하고 정원 초과는 위험하고 운전 중에는 휴대폰을 쓰면 안 된다고 알려줬어요. 길을 걸어갈 때도 자전거를 탈 때도 차를 탈 때도 언제나 교통규칙을 지켜야 해요. 친구들도 교통규칙을 지키는 법을 배웠나요?